Ke go ni ha na la gi ko a de na do pu do we po do na ta po te pa ra ha ni du pe he ke to no log do pa sar blog do li de swa ko story book ni de ra ha ni ni de he ki ni de yu ke te pya ni ko do su no pu bo la sa to ple de pu bo la sa to ple ni no ke ba mo cho mo cho mo cho do sa ko sa ga de mo cho do sa ko sa ga ni no de ye ka khuni si di tara ta gori loga la dari no wita chu la da pu do we se ye khuni ni sir baba a khuni da ye pa la mo ku mo kwa ni ni sir ta ko ji chai la a khuni da ta ko ni a read do ten ni nya ma no ba ko do na da ko le ta te da ko no da pu for play ni na mo cho pu for play ni ba kha ga do la le pu a kan yo se ga no mo cho pa do se ga mo cho pa do se ga ni no te te ga na mi le party go party go party gor gari pe kete yale mi pa ka nyolo chok de lu wak lae phi go nya wa ho ne wa ko le party go party go ta khi ga ga ha ne wa ko mi le ti kwe le po wa na pa te wa da le ti kwe le ga de ki khi do ga no che yo do ga e kwe le le no ta ta u ta po le phan ni lo a ko ni no pa ko mi le ti kwe le ta le se ga ga ne pa ko mi le party ge no ti ge I would have bought a new head to the Lachara Diva, a head to play, or to the heat dealer. Nagi, what there, Puan, Talu, Puasera in the knee, or Puan Dosa Cosera in the order, pass a war paddle to play a poo. No. I wouldn't the Patamay man of Salaba, no, Patella de Logalo, Patet Hot a Lipple, I wouldn't the Patalello Tatelo, no. Can Tatecho Tedo Tete will Lipple Lunyan Blood. But hello, Kuko Jerklalo. Why you opening? No, but there were a lot of quit. A lot of quit in a poan, a tido, you kirima. No, the what hello, that lot of quit in a poo, when you were there, pass a warp hard of winning the plunder. The pass a warp hard of plenty, he called you ballo, a plur kitchy lesser chilling and lean up by he called by do the warp hard door, my father, no, well, lady, the children, the children, the jet, no, lo, tito. Tor naughty lord naughty could not take a bass at Nakin in a poan. As you see in me, but the warpur play hollow. The day part the warpur plenty. Me park and your post in a palo or look jerky look like who or how happy or ma or that look lucy, but two key look well. I wanted up what they were poan, that they were low, but the warp player wouldn't he? What other? What does the cost, sir? What does the cost, sir, and he? Wa na hi po kho po du po tho po to o chui o jiba no to bloba o ba ka suwi ka su beta nem ta na ho ma ma ta da po sa ga ni na tu sin ne o wele da ga hi da kho de no ta da ga hi da kho ne o da hi po kho po da di da po na no ni me da da po na mo cho pa do ga da ga ni pe ni ni pa ko mi le party go party go da le party go ga ni ni a we me mo cho do ga le zo wa bu lo at uta pori roba makale ke sik sori roba ba sa na kin ne wa me ba kale cha poko pone pwe gli le pwe myo le pwe mi le pwe ma le wa phati go si nya we le top lo na no a khone ni na a wene me mo cho dok to le cha poko por pa kla na de mo cho ki gar ga ni no pwa ko ba mi le ti kwe le ti kwe le pwa na ta de wa ta le ti kwe le ga ni na ta si ta ba ni o lo cho to le pa ke la classic ko lo me a me se ko par galo e pa ko ba khlo no ya wa da ne tu cho ma cho pa ku pa ka nyor ta lo ni lo bu khe lo de ti kwe le ga ni me ba kha ka do le ta u ta po no me ba kha ka do le ke si pi ke si kle me ba kha ka do le be be do me ba kha ka do le ku cha ya bla pa ku pa nyor te pa ne po ti kwe le de mi docteur se ko lo a ho ni de no ti kwe le ga ni ni pa ke te ya le a woni tam mu ba le khu pu pu bu no tam mu ba le che ki lo classic lo a hone we po lo sa sa ko ki de party go ni da o go da sa ga ni ni a we po ko mi le pha ge na party ge na party ge ga ni ni po wa na po ga ni ni o cha chu play na ge to play lo community de to do ha ro no lo ba ge ma o cha di chu ra lo cho de swa ka re ba no a si se sa ga ni ni po lo da ki chu ma no asis ne ta se ta ba o da gan mi lo na me me do le party go ko ne ne po na po da gan ni du po sa du na he po sa du po
fakdele pata sita baule pa dupa khokdo na para poa me mba ka no do boso de no zile jolo na de blira phuda ba ko ni udo kwasa duro no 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 akone na le to wa pado de ple puni no poa ko wa si sile mocho pado mocho pado no wa me koro le pati gor blo ko ni pa khu ese ga de lo no pa khu si se ga de lo si si ni poa na uda le du so woni na te wa ti ni ni mila pa gnyok che kula no hu a ha da le khu pu pa pu ni ba ni so ba so na wa na ta te we u ta ni de kho na ta ta ni de kho ni ni wa pha ti go ra na a we chi no u lu a de me nya ni li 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 chi no pa bla sha na he chi no bla sa la pa le pa su pa sa to bu de wa pha ti ku le ga ta a ta he kho le u chi na a ta ba si sin de du bu lo da de bu chi ma na ye kho du Namelele kodi ko ba phe ne khibin ni bo nya no ko ba te te ke le ka ni te bya ne pha pa ti kwe le na da ko lo he lo do hu lo he di go na ma mo ni le a chi na bla sha je de do hu de he ro ko le do le flo de ne te he kwe de ti khe ga ni o na pa ke te me me te la phu ho di no na we da pha ti go ne ma sa nya po de je ma no pha ti go ne nya po de je me me le ti kwe la ni a we nya bo ni a we da ko kwa la an ni lo mo no le ti khe ha ni ma da we nya bo ga che po no kwa lo da ni de ni de ni nya ni ni lo ko he de de te he kwe ne khe ha na he ba de na te le kwa de pero a po ra mi ba na do bu na he ha o kwa la ni ye po o ta ko ta lu ma za ra le na mi pe le ha jo le po ba ti ya ya ne po pha ti go ri jo cho mo ra ga he ya ke a sinya chi ba do hu po da to nye po ma de klu di da chi ba na ba la sha te ku du ki du na na ho na za po za li de pa da mi to to lo lo de wi o ta le ku bu ji bu ku bu lo bu ja ne po sa kwa ku de pa na ta ka li ho ne ka ti ni ya a ku du ki du na he nyo za da sha to na sa ki za de a ho ne na kho kwa na le na mi kho ti da za da ni na da sa me le da ko kwe ti zi za an sinya ta gi ze pe me ha le ku po bu de kwe ti lo za bo we za ga ni ta bya ni na awati kwile ne ki wala hine de chane wala te to kora chola ki wala hi orobia plo poa na ta te wele ta pa su pa sa to buna le pa to whatsapp ya ka dora gana hen pa to whatsapp kar gani na ande na mita ba ka do chale te sinya ma uta te ni ni mita chunia kan ni chelo na na poa na ta te we so whatsapp par mar pi ba lituk luna amma de pe bane poana du wa de dale ko tho me mu ko mu na mu na pa de bia de pe pa so wa sa pa pho a li pe ne se de pa ne le ki ko wa da pa ti kwe le na no lo le la tu le ti kwe le ko le ti kwe no le da ta bia de poa ba le ti kwe na we le o ko wa da do phu ga ne he ki na pa ti go ne lo pa kwa kwa ko de na na bia he pe la phu pho do ta bia na ko zu de ti wo le ho na o le do ba bien non na to wasa pa pou kwai lo he de podo na ne he ko chi ko ko na bam na le na asa pa he de wasa pa sa pa ara bam na le ti nya ba sa mo me ta he ko na de bien ne po pa ti kwile ne ke ta ti ro le de bo we hi ni wa te plan a we hi do we te wa bu plan ki lo pa we pa to wasa pa pou kwai chi ne he ta he to chi we la de ne ta ba he to de ko ba chi mi ne zem ne na chi de cho po de lo po a kwai to wasa pa ra ko bu bu lo na e si su ke na ta bam na le na pa to wasa pa re la chi kola pa so what up par ga ni na ta cha choki na de clean choki na de lo da pa na ti kwile ni pe ke te ya le ata de blo nya de ti kwile di ko ma cho lo na ke na ta te ke mu ga ple pe ni na mu ga ple kwa di ra de po de li ni ta ko kwa ti ta ya ni ti kwile na we all kwa le pa so what up sa na pa na a we all kwa le pa so what up sa na pa la pa na so what up sa na pa na ta thon la na ara khola pwana mata di do erne to biana pwana pati kwelina we e kwa tho wasa pwara di pi ba kwa te khita ta yan no ni na ati kwelina we tudo wala le a thebor khana a tudo da la thebor khala mata di da ta kumu sik mu wa kumu sik mu wa ri mu cha ne ade ta biana we tudo la ruota uta po na pwa na kame ora pene ti khala pwana we flo wa to na sa na bwa ko awe phula we phena sane pa khola wa na mata ta khi thowe phini na khi thola pa ba du pho tho wa pho ba pho ba li pho ma wa wa kwa yi na pa phu na pa sa war ga di sila de na ta mi la ro le ba ma menu kho le ta le tho wa sa pa ra de sa pa pa do si ko li ta blo nyam la de pa pa chomo le mu le ba ya ti ti ku le na ta du chi no na
ว่านะมีอะไรที่คุยเล่นแต่ว่านะมึงก็เรื่องนี้ตัดที่คลอกกันเลิกขวาแต่พี่ยันเนี่ยปล่อยเลยหินเนี่ยที่คลอกกันเลิกขวานี่แต่พี่ยันเนี่ยปล่อยหินเนี่ยที่คลอกกันเลิกขวานะเวทีเราทะเลเทวุค่ะอาทิตย์ได้เลยเทวุค่ะนะเวทีได้เลยพ่อคืนนะว่าแต่เลยพ่อคืนยันได้หลานนี่ก็กันละนะอาทิตย์ได้ขี้เร็วพอนี่จีบเลยไหมคิบเลยแบบนี้นะเอาเว็บโอ้เราเวลาที่หลังคันนี้อาตากลาเนี่ยมาเพลก็สมิทอยามาลุ้นหูเราแบบยันเนี่ยว่านะเว็บกระดูกมีโปรอะไรนั่นนี่นะรัวตาอุตตะปอนะรัวตาอุตตะปอนั่นที่กว่าคนดูวีบลันดูเอาเราเว็บพัดดีเนี่ยแต่แกนะที่โซ่ตาเบอร์อุ้ยไม่เลยเนาะอ้อมไม่เลยนี่นั่นตาชาเนี่ยบลาหรอเนาะบลาบล็อกอ๋อบีอาร์คันนี้เนี่ยปวดพัดดีกระดาเว็บกอบุดิลเราตะเบลล์ลิกจารีว่านะจีร์ปกติอะไรปวดจีคือข้อคือปวาระบ่าอันเชียชัดเลยนะแต่ยังไงว่าอ้อยังไม่ได้คล้องก็ปวาอ้อยเหลือควาอ้อยเหลือควาแบบนี้นะสาบุนีมาดีต่อรักกันเลยนะเออแบบนี้ต้องว่าสาบกุญแจคิดที่เดือดที่เลยว่านักกุลอที่นี่สุ่ยเล่ย์สุ่ยสิ่งภายในอ้อยมาสุกอปิดเจ็บบุสุ่ยดูยังไงมาเราให้เรามาตะโกลอากูลอเรนัสปีร์เบียโพลอเดอัสปีโกโลเดอพันนาลอยเลยนะอัสปีโกโลเดอพันนาลอยเลยลอเดปวานาทีกุลินเดอเกนพัดเยอะอากูเนี่ยเรนพกความเล็กเกาะโชซานเรนพกความไม่ได้เกาะโชซาบาร์เดปวาซาลูนัดคือเลยบ้างอินเดเตว่าตาจูตาปลาหนอตาชูตาชาเลบาคาเลนนสวีกลานิยักลาเดอพันนาอินเดบลอยเนี่ยเดพกอินเลยว่าแต่เว้ยนะทีเล่พัดตีกุ้ยเลือดกันนะเว้ยมาเจอปัสสาวะสับปะเพนินวิดวอลล์ปะนะเว้ยเฮกิเลดเดนนะเบียนวิ่งล็อกที่นี่ไม่มีเลยสับวะสับเพื่อหาดีไปกันเตะเลยหาเต้าชัวคลินเราชอบสับวะปะนะสับเพื่อปัสสาวะสับปะเห็นหนอสับปะหรือสับปะพัดโดนยานันโดนี่ว่าแต่พัดตีกอดีนะก็บาลีปะนี่เยชิเบลีปะนะเกิดก็จารามันปะละท้อเจอเลยโพลีกลาล็อกลู่เลยโพลีกลาปะพี่ยอมมาว่าคือคือยาพลีเลือดเพื่อนแล้วนะคือเก็บบางีแล้วไม่อาจจะได้ไปปวานะโอ้ดินีทุกคนนะแต่โอ้ก็โดนดินีทุกคนเนี่ยป้าตัววอซาป้าเดี๋ยวเชนอ้อที่เราเตะสกอตอะเดี๋ยวป้ามูโชเซอร์กันนะเออนะเตะสกอตอะลิเคเลยคนละเดี๋ยวเดี๋ยวพอละเนี่ยแต่เบียนเลยแต่ป้าสู้ป้าซาตรงคนนี้ว่าป้าตัววอพูเฮจิเวทสุดเรนะเออนะเฮจิกับป้าเย่คือเนี่ยเฮจิยัดดูให้จีลองคนละเฮ้ยซาบะเฮ้ยซาบะเนี่ยในป่าสาวซาบะกว่าเฮ็ดมีเล็บป่าดูพื้นดูไหนไม่น่าพูดละเฮ้ยเราดูพื้นเราพอดูนะแม่ป่าได้เว้ยน่าดูพื้นได้ไหมเน้นเล็กกว่าเลยสินี่ในระดับป่าหน้าตาพกควาเลยหน้าตาบำดาเล่แต่สีเนี่ยมาหน้าโอตาก็ต่อยดมีตาเช่าโอ้กระดกโคจีนายป่าสู้เก็บผ้าคือมีบำดาเล่แต่สีเนี่ยจีบันเอาป่าเบียร์ในป่าสิสิลุยกันในมาได้ป่ะก็เราเชื่อเลยอาโมโชเซอร์เนี่ยนะเก็บป้าอุบัติการคลื่นชีบ้านะเราชอบเลยตีกุยเลือดกันในอุบัติการคลื่นโลกจะเบี้ยเนี่ยมันเราดีอาซีเซนี่เป็นเตะเลยปอดัดโดนผู้เยี่ยงนะขี้เนี่ยปอดไปเยี่ยงกันในดีด้าเป็นเตะเลยปอดกันย้อมบัดดีบัดดีก็การเดชิลามันเนาะปอดกันย้อมปอดออกคือเอาเปรย์เนาะออกตาออกนี่กินเนี่ยบาร์เลยฮิลเลมีจำยาวอาร์กิโลปัดดีบัดดีกิโลเลยที่ปอดว่าขี้เนี่ยแต่เลขที่ปล่อยปล่อยคิววีแล้วปล่อยเล็กดูเล็กเดี๋ยวมันจะปล่อยนะพูดอะไรสุเกรานะเนี่ยนะปล่อยคุยปล่อยพูดอะไรก็บ้าปล่อยชิมวินี่จะเนี่ยปล่อยคุยพลอยยันล็อกคอคุยพลอยว่าจะวีมัวป้ามาเรื่อยจำใจเราดิว่าที่กุยเล่นเล่นถอดดูนะเนี่ยดูเล็กที่กุยเล่นเล่นถอดดูแล้วปล่อยพูดอะไรบุยเธอเนี่ยพูดอะไรบุยแล้วนี่นะพูดอะไรว่าเกจิวอะไรเดือดข้ามุนเนี่ยเกจิวคุ้มซุนเนี่ยไม่เอาที่กุยเล่นเล่นถอดดูเดือดบุลันนี่นะปัดดูพูดว่าพูดเลยว่าปัจจุบันเลี้ยฟินิสิพันปัดเลี้ยจีเราพูดอะไรนะสูงเองแต่ว่าชิ้นนี้พูดเราพันโดนมาบัดโทรกับบังคับชีทีนี้น้ำมือแบบเวทาเด้อแต่เราปวดที่กุ้ยเลยนะถ้าเราดีว่ามัวป่าเนี่ยเราก็เมื่อกับใบนะเออพูดอะไรก็ต้องสอนเลยใจเล่นนะแต่พูดควาเลยกันจะไม่รักที่กุ้ยเลยนะเราหลับเฮ้ยพูดโดเดี๋ยวให้เราได้มีอะไรเด้อที่แอร์ดัดแอร์นั่นเจมีนบ้านาดิมดาดีนแต่เบียนาเวอเลยเดือดข้าวนั่นเองเอ้นะตาบาร์นอนมีบ้าเลยเว้แต่บามาปีโปดได้กี่จีเราเลยได้ผู้แทนบล็อกก็แต่เบียร์เนี่ยตีกุ้ยเลนี่สิยาวเวทบล็อกก็หรอบล็อกนี่ตีกุ้ยเลนเนี่ยเวทเตะเวปัวมัวปานะเตะเวปัวปานี่เดี๋ยวนั่นก็คือปัวระกาดูดมินผู้ขวาบ้าเมื่อเราปัวเฮ้ยนะปัวมัวปานนั่นที่สิสุกีบัวนะที่มีตาผู้ขวาใจเลยที่ดูผู้นี่เต็มมีหัวตาผู้ขวาใจเลยแต่ตาผู้ขวาเวทซ์โอ้ชิดเพลียคอร์ด
จะมีบ้างดูพื้นเรื่องอัศพุทธคอร์ดแต่ช่วงโมงอื่นนั่นเองบุคคลบุรุษนอตากมุมมาดื้อนอตาเลือดเลือดป่วยวายดีกว่าโอ้เดมีมีเนาะอาคนเดียวเนาะตาก็ตาแค่เดียวกับบ้าไปเลยดูพุทธพวกแล้วแต่เมื่อเราปาร์ตี้กุ้งเล่นนี่เอาไว้เล่นเอาไว้เล่นเล็บบุหรี่เล็บบัตรเด็กข้าขอดูหน่อยอาเดี๋ยวดาน่ะอีดีเนาะนารกาอีนี่เนาะพวกคนมีนิสัยเลยเนาะเนื้อเกมเด็กกันเลยเนาะอาคนเดียวตาปวดตาเต้นเนี่ยมันเนาะเอาริดูโชคเดี๋ยวรอเฮทอะไรเนาะใส่ดอกเต้สกอดันนะเนาะคือเลยตาเกตากลัวที่จะผ่านเนี่ยเออซอรอดูดมือนี่บ้านนี้เนาะใส่ดอกเต้สกอดันนะเนาะตาเด็กเราเลือดอีหล่อโชคกี้วะเนาะตากระมูกมาเมื่อเดี๋ยวปกเป็ดที่เนาะผ่านสกอแต่เมียเราปวดนะวารกันนี่เฮทอ่ะพูดตาปวดความปวดกันนี่เฮทอ่ะเออถอดว่าเลยชนะเลยปากว่าทีเลยชนะเลยปากว่าทีเราดูเอาไว้ที่กุ้ยเล่นเล็กชนะปอขี้ปากว่าทีนี้ทำอย่างในที่กุ้ยเล่นนี่เจ้าเกณฑ์นะพอดูเอ็นนาร์ไงปากก่อนมีนิสัยชาเล่แล้วเวลาเราปานะพอดูควาระนะเว้ยโอ้ทุกคนเต้นอ่ะแต่เราปาที่กุ้ยเล่นนี่เป็นกันเตะเลยแต่เอาไว้มาตาโจ้ชุ่มมาแล้วนั่นที่กุ้ยเล่นเจ้าเกณฑ์นะนี่เนี่ยแกอดัวอาชียาจอตัวจอว่ามันเดกามันเดกาดิสัตว์สิ่งนั้นมาอาคนนี่เดินเนาะแต่เตะออกมาชุ่มมาชานาสิกบ้าอาคนนี่เดินลงมาปลีดบ้าเนาะเตะเขาเนาะประกอบว่าเดินมาช่วยเราประสานอะไรก็เจอจากนี้มาเนาะนี่เราปว่าเราพูดจากันนะเวทเตะเราอาเตะเราเราเนี่ยก็ลุ้นตลอดกับพูดได้ก็ลุ้นสองวันเนี่ยเฮ้ยแต่วันนี้เนาะปว่าเราได้มีเราปว่ากูปว่ากันเยอะบ้าสามีดาตาวีสามีดาตากลาล้อเนาะขอบรู้เลยสาเหตุว่าเราไว้เลยตาพูดสาบอกความอะไรกับสาบุนีเนาะขอบรู้ละป่านี้น่าจะต่อได้แต่รอบ้านอาจจะเล็บแพ้คือแพ้ดีนี่เตเวดาเนาะมีดนี่ตะบลอตะลาตะบลอเนาะเตเวดาเกาะเชือกเกาะกระโดดนี้เนาะแพ้เนี่ยก็จะไม่ออยวิวแบบนี้ก็เหตุเหตุบาเวซาเนาะก็ลุทอบเวทเวซาดังนั้นก็จะนี่เด้อมาถวยเวอาคนนี่เด้อสาวดีสาบะเฮจะใจล้อเนาะบางมันเนี่ยคนเลยสาวได้เนาะสาวรอดูสาววิจิตบีอันนี้บลอนี่เนี่ยปว่านาทีคุยเล่นในสิ่งนี้วันนี้นาทีคุยเล่นแต่นาดูพูดแกนแต่สาวตาตัวๆมีน้ำมันตาบุตาบาลเลยตาลอยเกาตัวตัวเอาละว่าพาร์ตี้กันในช่วงไอออนน่ะเลยคือขี้รอดนะเออนะที่สุกีนนอคือขี้รอดเลยสาคือขี้รอดเลยเคลียร์โค้ดซาเลบาราเพนเนตบลอนิซาเตมามามานะกวานิซาคือนอกวานิซาบิซาฮูกวานิซาโพซาชาโพกอโพนอซาดูโพเทโพนอกวาฮูกวาฮูนอเฮลือเวเอดเลดูออดูออเวชาเดนอมาเวจานิออติควิลินติควิลินิเปกเตยาเลอเวติโลดูพูกันเตเนอจานิมลอนาเวซิญาเวลิออบียานดิอาปัวพาทีตาโพซาปอควารนาปาเนตาเฮกญาเวดาปาวเลอพอควาซาบุนอะไรวิกิจาวิจารณ์จุลนาเออนับปฏิกิจาปากกิจาปากเลกิจาปาลิกิจาเออนับปะหอกกิจาปากปิกิจาเออนับวิจารณ์จุลนะขอบคุณสัตว์ต่อสัตว์ได้เราบ้าโคตรดีเด่นเนาะตาตาก็ตาแค่นี้นะตลอดนับดูบ้าพอเลือดพอเลือดลีบ้านะดูเลือดกิจาแต่ปีนี้เนี่ยมันเลยเอาไว้ที่ตาตาพูดสารนะเว้ยนี่นะยูนันนี่นะฮ่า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 ขอบคุณแล้วนะต่อเด่นตาเราบ้าโคตรดีในขี้กันยาตานี่กิโลเนาะตบลอนี่แต่เป็นจานี่ดิสักปลากุยนะล้อนั่นไม่มากระดอตบลอนี่เนาะนั่นก็จานี่ก็บาดตาก็ตาแค่กาวันพูนมานั่นพูนลีแค่เหลือแค่จีล้อเนาะนั่นเบี้ยงเราปะที่กุยลินเตะดาตาตะการีนะเตะวิดาชูล้อจะจานี่ดีระดับลมบ้ามาบ้าเนาะตาเล็บเป็นเกล้าปะคู่บ้างเงี้ยนี่เนาะเป็นกีจ้าบ้าจ้าล้อเนาะเป็นก็ทูตตรอดาปะตากีจ้าบ้าเลยเคลียกจ้าลีกจ้าเดือดตาสุดตาปูตาคู่ตากจ้าติดพันนี่เดนนี่บ้าอาคนนี่เดินกับบ้านนะเพื่อตำรวจนี่ปวานะเปล่าเลยอาล่ะเราตาพูดจะบอกควาระนะเวทเตอร์เราได้อ๋อมันยังนี่เมตเตอร์ยังนี่คนนี้อาเวดิสักสามีถ้วยได้ตาแค่เราปุ๋ลเนาะสักสามีถ้วยได้ตาคือเลยสักคิลเลยสักจัลล์จักเลดีบ้านนี้เนาะอาเวนาร์กายนี้เนาะนักบ้าชกเกสเซอร์นักบ้าชกเกสเซอร์นี้เนาะปวาร์อุปากันย้อนสิ่งผ่านในตาบ้ายาบลานันนอร์กับปวลเมียบลานาดกากานีเนาะซากเฮกิกดากิดินกชุกิเซซานีเนาะนกซีดนกมูนีเพซอปอเอาไว้แต่เมนกตูลัวเมียเดปวพาติกานเอลาเวนตราตากมาจีนาเมียเดซากตูลูดาเวซากชุกิดาเวตบียามนอนปวนะเลตปาสุปาซาตองเวบานาต
ta po sar ga ni le a ko bo le ma na po ta khu fu fu kha he thona na po khu su pi po cho we na khu ya wa lo cho de me u ke lu kha u ra le mu kho la po di la lo ma di la ma la pa la po da la khu pe a po kwa la khu pe di la po kwa ne wa la khu du kle pe ma ne po ti ku le na we te be ke do du le po ne ti me kle ti ya ne po do pu ra le po ne ti la we he ke la di pa ke de le pa ti ku le na we ru ra ta po na we na อรูดาตาอูดาปอลอปาเวพรีเวเลทีดิคาเดพราพราพราพรีเวเลเมียโคติลาคอเดพรีเวเคเลลอพรีเวเคเลโอตเมียโพลอปวานาตาโพซาปอควาเรเกเชเรนาเอนาปวาเกเชเรนีนาเมซูจาซาเบเอโดออทีปวาจาออทีโมดิออทีนาเนาะเนี่ยปวากะจาซูจาซาเบเบซีเบญวยเลจอเมียลอปวาตีกวยเลนีนาโซบาซอบาเกเวพัดทีดิคาเดเตวะจายอ่าดอกู ตาเลเปเกราปัวกะญอโพนีเนาะเปอลอตาเลเนาะตาทีกะจาตาตอกะจานีเนาะปะกะบะเปอร์กะฮีกะอะมูมูเนาะปะมันโลกเวตะเซบะเนาะปะซาปิเนาะตะเซซิกอบะเดตูเลติกวยเลนาเวเตบะวะดาพัตติริกะเนวีเนาะเนมะเนาะเดโซวอซาปัวฮอดะปัวกูวายอบะคีเวละดะกะดะกะดะนีนันดาปัวปัวอูเปรกะตะกะดะกะดะบะกอเดเลปัวนะคีวะตูเลมูฮาลาดะบลอนีมะเนาะปัวมิมิเลพัตติริกะนีฮอดะปัวซาราโชกีนีนาเอนาเบกอรอลีนา นะพอมาริอัมมามาเจอร์ซิบาตีกุยเลนะเกอาดามาเจอร์บามินิโคเลเนาะตาซิญอเนาะตาซิญอเนี่ยนี่มานะเนาะแล้วปวานะโชกีเอเพนตอซอคีซอเฟซอเนาะปวานะเลเซอร์ซอบานิเดกะจาโชกีนี่อาราลอยาแล้วตาเซซอตอมเนปวานะพาร์ตี้กันนี่นะกะจาลอญุยลอเบเมลอกโอนันลอกโอรอชอดะบาบาทีบีบานะเนาะ ปวานะเฮลโลโคลโลซีลอญเวออมิเดเบออทีเดเบออดันนิออดันนิปวานะเมดาคลิโกโตคลาดาตุเลเซซอวีปูกุยาลอคีลาเนปวานะกะจาคีออมิดาเคเจบาเดเจเจบาเดเจลอคีลาเรโอเปราตากีดามานิอัมลอยาราปวาเตกอลอปามูโชเซกานะเฮนะปามูโชเซกานิโอเวดะนีนีดะนีนี นะตาเตเวก็ดอตาดนีดคอนะนะปาตวอซาปะกะนี่นะตวอซาปะราวะชินออปะกะเตเลออมมะกุยลาซึนออมมะคลุเฮนะเมียนะปวานะปาดูโพซวอโพเฮลือปาลีดคอนะนะเฮคลุโลเบนะฮะยะฮึยะฮึยะฮึนะปวาวะเฮบุโตบุโตปาตวอซาปะนะฮูเลปาลีซอคลุโลเบนะกะกวายมิมเดกะเฮดอลลีเฮดอลลาดกะเลนะควาควาทีโลปวาคีกะนะ ปาคีเฮดอลลีนะปาคีอะเดนะปาควายอะตาพลาดิเปนเตเลลอกาเลติซินยาซีคอเวจิมาเฮบูโดมูโทบูโทเฮติเลปาตวอซาปาเดลอกาเลเฮพลอพาติตวอซาปาโอเลฮิยาพาติตวอซาปาควาลาอีนาติซูคีนะติซินยาซีคอดอะพลอโอเลโพโดมามิมิยอเมียนเบียลอปาซอปาคีอะเนเฮทอเลตวอซาปาคอดิโคนะยาเดอาปาตวอซาปาอะเรกลายเฮดาบานเดอะตวอซาปาอะบาซึนะโพโดซาเกตวอซาปาเด อ่านะตัวตาเปิ้นนะปะโลบานะกะนะตามตาเจอร์จีนะมีนดูปุนตัววอเวเฮดิซันนะฮูลอนะกวาเตดานะปะโลบานะตามมาเจอร์ปัวปาลอนะฮูนินะวิซาซูปนะตะปอเดเลนะมาเจอร์ปัวกะซีลอเดบัมดาเลนะโพโดเฮดอเตเลเดบุซเมียนะพัตติฮียะเนปัวเลทอเดบุเลทอเดลอซอวอซาปัวจาวลอเดโพโดเดนะซูเฮญะปัวเดกะปะทีคากะโนคาทานะซูเฮฮูลอบาคิดะเตดา ดีเลยแต่เดอที่บูที่เบสยูนอบลอร์เปียลอปาบาคินตานะปาตวอตาปาเวเวดิปูดาเลซัวคาคอกาเดเพลกอเดเลปตวอบุนีนอบาควาสเมดาตาโกตาเคนะนาปะปะโมโชนิโอจีนาปะดูปูปะตวอบุนีนาปาเตบาควาสเมงดาเลตาบอสุกดอคิดินาปวานาบอสุกิดินีมินดอมูพาดซีนามานาปาเตปาทีคลูนาปาคาดคลูนอเดบลอมา อันนี้เฮอปลาโคลเฮอปลาปนาเฮอปลาจับผู้เฮอดาลีอินแล้วเนี่ยเลือดกาบะเมียนเนี่ยเฮอคิลือปลากระยอนนี่เดี๋ยวพอมาสีคลิกคลิกนอร์กากาเนี่ยปะก้อปลากระยอนเลือดเลือดชาโพเลือดเลือดกอบโพนเลือดเลือดคู่เดือดปะกาสีผ่านนี่ปะก้อนะปะก้อนดีนอปะก้อนบลูกาลีนอปะปะคือคู่บ้านะปะคู่ปะกระยอนปะเฮมมาเจอปะโอปะเฮียคือว่า อันนั้นไปเยอะก็คืออะไรปะคู่ปะกันย้อนเล่นมาเจอปะสิผ่านนี่น่าตาลูปโป้เอ๋บอสกี้เด้อลูปโป้เอ๋บอสกี้นี่เคยเล่าว่าสาวตาลาเพนนี่โอตาลาเพนนี่น่ะพลอตดูเคยนี่น่าตีตาตาคิดลาเบลโตบุลเตอร์เฮกิพอดีอ่ะคนนี่ดูเด้อน่าตัวซาบะน่ามีนมาเจอปะกันเสีย
the bloody the what's up granny I went out to Mona Pali, Pali Pula Kachure, the Bia Blotte, oh, Nadu Pu. My general cultural joke, I got her puddy, Pua, Nale Goada, no party, power organic heat away. Yana, wait a willow at Tuna Puquarani. Now Puquara Balli, Lulla Clear, Yan Locotini. Waiting Labra Lavale, will a party pagoda. A tea pagoda, but the other part, the little Gitan man on Lancho Podula. To me, that Gita toy, that Birchel, what cheap hold. Bama Kimin is feminine. Me another lepo, a patty gone about a patty gone or mean a urn or mean does the cost of that. Nacol, whether I mean a bar pot, that mean lanya lot, or no home, my mile, papa, much older than his gunny. The blah blah blah, put the poor that of the water, papa, quarter, and let blah blah, woody. Woody one, all a hiana. We have to patty gone a perch up with a ee, this okay, na baba or mean a mrapo, depot the heck of fool. คนละเดือนคนละมิตรว่าจะไปพบใครเราเฮ้ยปลอดภัยดูเนี่ยเฮ้ยก็ประสบสิ่งเลยเดี๋ยวขอที่มีตาลุตาเลวมีมีหัวเดินนะที่เด้อปาร์ตี้สิ่งยังจะภาษาปามเมื่อจะเฮ้ยก่อนนะเดี๋ยวปาร์มือกันนี่สักกว่าที่ปาร์มือเฮียให้เดือดตัดสิ่งยังสิขอจีบ้าเต็มตาดิมตาดิเดือดตาปามเมื่อจะเฮ้ยก่อนนะเดี๋ยวเฮ้ยก็เว้นนี่ตามไปยังเนี่ยเราดิว้าหน้าพัดที่ก่อนนะเวลาสิ่งยังวันนี้เราก็บ้ามีตาเรียนดูหรอหน้าตาเรียนไม่เรียนไม่ได้ดูวัน
อาดูนั่นซื้อเลยบ้าจ้าตาแค่ให้กี่อ๋อเลยคือประมาณนั้นนั่นซื้อไม่มุ่ยเดาขอด้านเลติดันไม่ยีนั่นซื้อน้องให้กี่ซีกี่นั่นซื้อเดาซีสิก็ล่ะน้องแต่บียานี่ปวาเว้ยแต่เตะเลยอาว่าตะคุยแล้วชื่อเดียวขอเดซี่คุยว่าวุ้ยเราได้ปวดดีถอดปล่อยตัวซาปาพวกว่าขี้เนี่ยมีอะไรซีสิขี้เนี่ยได้อ๋อเกี่ยวกับมีเรื่องหลักขี้นี่ไม่ได้ถอดเละถอดเละถอดที่เรื่องตัวซาปาเดือดเราปลาที่ดาบพุดูเออหล่อเละถอดเละเดาเละดีเด้จำไปยันเราดิแต่ตัววอซาปาเดียอันยับงั้นนี่ก็พัดจีกอมันเนาะเราปลาหน้าเวเลยทอดดิเลยเดี๋ยวเราปลาทีเลยก็จะมึงแค่เราเดี๋ยวเฮ้ยนี่ซื้อโชว์เคลียโชว์เคลียเดี๋ยวมีบ้านะพอดอีปลาขี้ไอ้นี่นะนะแต่ให้ไปเลยปลาตัววอขาคืออะไรคนนี้เนาะน่าหัวเล่นเนปโอเล่ปลากูบูเล่ปลาตัววอบูนี่เนาะให้จ่าดอกความมีนะมีปลากระยอนเล็กเล็กแต่มีตลาดที่พัดเดือดซักซาวดิซันน่าเล่นน่าล้อเนาะนั่นมีบ้านะดูเทวดาดูผู้เขียนนี่นะทำบากว่าเสียเป็นตะกอตะเคนะคนนี้เดือดแก่ดูผู้เนาะปล่อยให้เขียนนี่นี่ปล่อยให้เขียนนี่อารวยนี่กันแน่ตะวันดาพัดดีพัดดีหัวมันเนาะแต่ไม่ใช่นะปล่อยนะดานะดูผู้นะปล่อยเป็นตัววัวดูแค่ดูโกโก้เลยนะนะเป็นรูปธรรมชาติปล่อยเถอะเนาะนะเบี้ยแล้วตัววัวแต่ปล่อยตะแคงนะพูดดูสินั่นเตะเบี้ยวันดาไอ้ตาพูดดูด้วยไงเลยนะสุดาก็ได้แค่ในตาพูดดูความได้แค่นี้ปล่อยปล่อยกระจายเนาะอ๋อเราเล่าประวัติความเมตที่ล้อล่ะคนนี้นี่เดือแกเราว่าด่าทางกีตาบ้าเลยดูตัววัวบุตรข้าจีล่ะเมียเราป้านะแต่นั่นดูเพื่อเลือดตาตัววัวนี้นะบักว่าเสือเมดบอสโซน่ะดอมพักฮีดูน่ะบอสโซฮีดูนี่นี่น่ะโอ้ปลากูโอ้ปลากันย่อน่ะอากลอผู้อามีผู้อาเบเตเลียทอชาพวกกับผู้เลือกขี้เลือกขี้เราป้าโอ้ถือเลือกปลากันย่อน่ะคนนี้นี่เดือแต่ฮิปโคโปรดิซีเวนัดบลูเดลีเนาะบางคนเสียเป็นตะกอดตะแคงที่ได้พายเอาคนนี้เนาะบอกกับพี่อ๋อดูสวอลเลอร์การ์ดมีทางย้อนเลยบุกเข้าชิบะเนาะโปรดิชิโปชิเดียเทียเนาะเดบตาลอตักเล่เดบพอคนเนี่ยที่ได้พายในรีมาเนาะคนนี้นี่เดบบอกกับพี่อ๋อสวอลเลอร์บอกก็จีแต่มีบ้างดูพี่นาปัวนะเนาะมาเชื่อปัวไม่ซีเดบุกจะจูเนาะมาเชื่อปัวแต่ไม่บากากระโดดเลยอบวันเล่ที่ได้พายในรูบากูบากอบะเนาะบอกว่าดูบอสวอลเลอร์พูดได้พายในนี้เดบตระหนัดเจนตระหนัดเจนเนาะเพชรเราปว่านะพัดดีกว่านะว่าชุ่มหมดเลยดูพื้นนะเล็ดตาปีตากันลีด้วยซาตซาลอบะซาวาสนาปะบ้านเล็ดตาบูตาเล็ดแกนเสพยาซากว่าซาเนาะมีบาคาร์ดเลยแต่บอสก็คิดดูเนี่ยโอ้คิดดูละมีคิดดูเสร็จดูพื้นอะไรไม่ใช่เนี่ยปว่าบอสก็คิดดูเนี่ยเล่นซื้อดูสวาเนี่ยโมโชรู้อ่ะแต่โมโชรู้ดูพื้นแต่โมโชรู้เดี๋ยวบอสก็คิดดูเราให้วันเราสวาพับบุญญาปว่าเดี๋ยวตากี่วันนี่มาดูพื้นบอสโซคิดดูนี่นี่ป้าป้าดูพอสวอพอดีเนาะแบบสมุซาสมุเลสันเนาะก็จ้าด่าเลยเนี่ยสักแค่โมโชโลดูพื้นเนาะสาหัสคู่ป้าบุสาวเด็กลูดเอาว่าบอสโซคิดดูเนี่ยสักขาเด็กลูนี่มันเนาะเอาไว้ตบล้อเนี่ยสักเตะเบียนะเสียบล้ออะไรเหลียวนะวะเนาะบอสโซดูเนี่ยสักขอเลยมันนะขอเนี่ยอาชีลูปีเดลูปีเนาะสักเควเล็กลูเนี่ยสักลาเนี่ยน่าวะมั้งอาปัดตอดดูเลยนี่ยาคนนี้ดูดซาดูซามาตัดเสียมาตัดบาดนอนมีเลยใช่ปะแต่เปล่าปะพัดดีหัวเลยสิยาวันนี้อ๋อดูพื้น
na simete ja ni khadi no bosso kidi ni du sakana le su te ya so ni du te mi bosso yo yo po bosso mu chi mu ba ka ba mi bosso le wi bosso la na lo a ho ni du no a we de patta che ka to si de pa ni du no patta ba thu tho tho ba ba mi thu yo tho tho ni no ka ke ra ba phu ta ko ta ke le ni su du po so wa po ka ke ni su du so wa ni ni su he ba pwe sa kle le do bu do pe ni a pe he ba de ni mu thu de do bu na pe he le le the behele khori go ba we ki do glera chani a chani du ye o khori che bo no a we du no ta hanya de pak kit blo khola a he na da ba le mu khi lo ki na re ya de man no a khone ta be ya de mlo ne po na a we party go khor ga de ki lo khor rola de na yo na ki lo khor rola de lo ne do phu khie ne po o me wi chi no ke me khe khe a bi de ha lo do phu ke ke chi hi na du klo ke chi hi na si wa ke chi hi na du da po da li lo khe de ta ri ke ro ri go u no ko lo a hone da pakaba malu kli lo pa meta malu kli ba di te kero ba no ta bi ya ni mladi po le ni hia na ke po ti ya da ko da kir ba ye pui ke ti wa le ga da ke thu do wa klo ke thu do wa wa de ya wa po li ne na po de ma se we no i da na ri ri go u ke da le pa do wa ka ko ple a hone da mi da ka le lo ma pui ni pui so le di sa te lo tin zur ba ha na no kwa thwe mo kwa thwe pa mu no lo da lo ki ne ta bi ya ne po na mu chu ki ya ne he ka ji le pa ti go da ai gọi chị lấy party gọi để lo quà nè party gọi nào vậy hứa đâu vậy luôn khi tới chỗ người nào luôn khi tới chỗ người nào là cái bạn đó chú người như vậy luôn ta bắt thở quá bao nè ta bây giờ thì lo đi vậy luôn khi tới chỗ người nào quà nè hi lo vậy đổi phim này gạo quà hi vậy giờ cái này hi vậy gạo vừa hi gạo chén này nó hi vậy ta gạo wipo này ya week take tao là weekend lo quà nè ta tít ta nick tít ta blue này chứ nó ta để lên phu lo đấy nó ta để lên thao ba ta bien la ni men ba kha le ta ku lu ta fa di cho ba no cho lo the ple de klo lo a me me le ti ku le ni po na we we to keep learn we klo the ple de we do to vo la ga de ple a the ple de ta pla to do ni do the ni ya ba na ke chi lo a the ple de pu ni mi o de ta go po a mi o de ta u ta po ke ye me ta u ta po ta lu ta le ni ta pi ya no a ko ni we to keep learn we are we la he da wa le a to what up de klo ga klo a klo ni we พอดีพูดตอนนั้นนกว่าที่อุ้ยนะโมทูคือเสือกันเนี่ยกันเลยเราเพลินนะปะจอดกลัวบล็อกเขาเนี่ยปะนะกลัวเสือกเราดีดีสอบประดานะกลัวเสือกเราเนี่ยรู้ด้วยปะมีกุ้ยเล็บปะจ้ากันหลับปะนะปลอดีบ่าวไอ้ขี้ลีเนี่ยว้าลีปลอดตบลีแต่ไอ้ยานิบล้อนี้ให้ตอบว่าเราเนี่ยปะนะเรื่องในขี้อันนี้เนี่ยกระเตะกระตอนอะไรวิจิลีนะนะเอาที่เราโดนกลัววิ่งเนี่ยตามเวลาปานะเตเกนะปะตัวตาปะเออนะเวดิปะกะมาเลโชปะกะมาเลคลีลออะคนนี้เด้อนอนซิวเตลละคิดกว่า20ก็เนาะสวบุมุนนะจีนะแพบโตบาละคีนี่นะตัวตาปะเตะลูบากูบากอบานะเลกิเฮกิเดี๋ยวเนี่ยปะดอระเวลิเคลกะจีเปนเยกันเนลิดคูพาดุญะจีนะตาแฮตวยเลกละคีดื้อตามเวลาปะดอระเวลิวิละคีเกเกเกเมเตลาพูนี่มันเนาะเมเตลาพูนี่อาทิตย์นี้กี่เลือดตักรอกันได้ผู้ชีโร่ตาตาเกี่ยวกับอ้วนเนาะกี่เราปวานะตาเนี่ยตาหันในบ้านมือหาข้อคันเย็นอะไรข้อหูนอะไรแบบนี้นะมันเนาะเย็นอะไรข้อว่าหูนอะไรแบบนี้ปวาตาเตะว่าตามือชีโร่ดีบ้านะตาเฮ้เว่ปวาเดินเตะมือเตะสกอตตาเดินนอนปกติแล้วผิวเราเดินเนาะตาปวาตะคิวในบ้านเย็นอะไรแบบนี้มันเนี่ยกี่เวทตื้นอย่างนี้นะเย็นอะไรข้อแบบนี้มันเนี่ยเด็กกี่วันที่เราดูสวอลนี่นะปวานะปัตตวอร์เพลย์ดิมีตันเนื้อปูอะไรชินะเออนะปวานะมีคลอสซี่เพนเนปว่าขูดเรือเลยบ้ามุชาคอเนี่ยปวาหาเรือสวอลเคลื่อนบุเลยบ้าแต่บล้อนี่บล้อนี่อาซิสเซอร์กันนี่มันเนาะเล็กกี่ร้อยเลยปวาดูพิคียันหล่อหอกวัวปุ่นบล้อนี่มันเนาะปักกี่วันดาร์เซลปัตตวอร์จะไปหาเดินแต่ปัมันนี่คนละซิสเซอร์เอาตลาดดักเลี้ยงเนี่ยปวานะแต่มือดีตลอดเลยเอาไว้ที่ก่อนที่จะผ่านเนี่ยสวอลบ้านเออนะถ้าเบอร์อะไรแบบอาคนนี้ลีสิ่งพันในบาดเจ็บไว้เลยปกติเลยบางมันนี่ว่าหล่อละมันก็กินดอกบล็อกเขาเลยเด็กคนที่ดูดอกจะถือว่าน่ะอุดเลยอุดลีน่ะอุดตันรอบเพลย์เราโฮปนี่กินเราไปเลยคอร์ดแต่กินเราดิเลยคอร์ดเลยปัสสาวะซาปะหันเดือบแล้วนี่น่ะปัสสาวะซาปะดิเชื่อน่ะแต่เด็กพูดลีไปเนี่ยอุดเปรี้ยวน่ะปัสสาวะขี้ปัสเยกคือกันจีน่ะปัสเยกคือกันในเกี่ยปัสไม่แต่เลยผิวในเกี่ยปัสสาวะพูดเล็กๆจีหรอว่าตัวพวกเพลินเนี่ยปวดมันจอดเด้อกลัวใช่มันเตะสกอดานี่นู่นนี่เนาะปวดเดียร์เนี่ยปวดที่เสียเงินให้กิทอลีนั่นล้อเนี่ยแต่ตื่นเลยให้ทอไว้บุให้กิทอลีตื่นเลยเด้อขอที่ล้อเนี่ยมันเนาะปะตัวซาปะเดี๋ยวปวดดูพวกตัวพวกเพลินเนี่ยปวดที่ทอลีนั่นเออนะเฮ้ยนะเว้ยมันโคตรเสียเงินปุ้ยพลาดลงหุ้นย่อยนะเออว่าพลาดสโซโล่ปะปฏิบัติ
ta bia ta thi thi ga de le tho ra po pa khi na khi la tu le a do ta to whatsapp ti la na plo do hu na pa re ne la to la ko a de la to whatsapp ka na ke a re ne ne la da da pa ke te ya le pa ti pa go lo te bia ma lo de po na to whatsapp ka ni te ha do hu do hu he tho le do po le po wa na we ta blu lo mya le pa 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 ta po a po khi ne ha ki kon zu ni na ta bia na thi thi ga ne le tho le do gu ne Let her bullet me poor leco, poor patty here, and they will let her poor a keeping it. Law, not lay away most holy gun in the mimile. I wear the gun in the key, will I pull my little dirty? The blonde of one, death corner. Gain, me ban, and the puna. And the bassy blue sea poured the sudo malon, not than a hood a loop, what then the sucho law. No, a honey, not the puna, but called me jale, the miala puna, the puna that I tell, not that way the paco, more than a patty go, patty go. ไอ้เลือดกันนี่แต่ว่าตัดดูพื้นไงนี่หนอปลากรอลีตีกุลีตีกุลีเดี๋ยวตัดดูพื้นเลยนี่เด็กกันนี่เดี๋ยวปลากรอลีพัดที่เข่พัดที่เข่หนอที่เข่ที่เข่อะคนนี่เดี๋ยวปวดเสื้อกันนี่หนอมันหมดคนนี่เดี๋ยวดูดูมือเล่นเป็นมีชีบ้างหนอเพ่ดาเพ่เนี่ยปลาเทปปลาดูพุทเทปปลาคู่ข้าพหาแล้วคู่ปลาบุเจล่ะหนอคนนี่เดี๋ยวเวรีปลาเอร์มาเชื่อซื้อเพ่มาเชื่อซื้อสิก็ละมาดูพื้นหนอไม่บาดเลยปกติยังเลยme ba khale do do me mune de no pa te signa si ko ba no kwa pe ta si ta ba le o do pa de pa ko e do ma chen su ja ni lo ta pya lo po a to wa ta pa te a ta do pu de a we de wa na ta ge de khali te me ta ge lu kwe ba no a le po na me me halo halo ke ne ko na ri ble ble ni bo fu ki du ni he lo ni na na he lo ni po a kha lu lu ni ma na ta po da li de pa ni ta kha lu lu niว่าข่าวเลือกลุ่นตะปุ่นนอร์กาบะตะเบี้ยมันปะน้าเวอาเวพัดที่ก่อนเลยจะเอาตัวซาบะเกมยันเองดูแต่บอสโซ่สิ่งพัดเลยสักหน้าเลยนึกสุดเดียวสิ่งสักช่วงนี้ตะมีบอสโซ่กันหรอตะมีบอสโซ่กันหรอบะเนาะไม่เอาปะน้าตัวซาบะแต่เวอาดูพื้นเลยฮ่านั่นดูพื้นก่อนดีตอนนั้นเจอสิ่งสักหน้าสิ่งก่อนหรอบ้ามันดูโคลเลบอสโซ่ที่ไปแต่มีบอสโซ่ก็ลอกกันละนะบอสโซ่นี่ไม่มีก็ลอกกันละนี่ขายแล้วก็รู้ดิปวดเลยแต่ก็รู้แต่ลูกเราได้โคลาชีเด้อปะขามาปวดเนาะอาโคเนี่ยดิเด้อเนาะเวรีปฏิเสธเนี่ยสิก็ว่าปะกับมาเจอเลยเจอเลยมีอะไรว่าดูพิวพาร์ตี้ก่อนนี่แต่เวสโซ่ว่าจะไปเนี่ยรู้ดูพิวโลโก้ว่ากระซับยาเล็กซ่าดีแต่เวแต่ไม่ได้คือบูดาบ้านเนาะกลัวดิเนาะกับบ้ามีอะไรเด้อเนาะอาโคเนี่ยดิเด้อขอกว่าดีกว่าแต่ปีอันนี้นอนนี่เด้อเป็นแม่เตล่าพูดมาดิเลมฮาลันบอดิมฮาเดฮาลิมาเนาะอาตานี่ปกติอะไรก็บาลนูนาเดเบเบลลิเซเนาะตับเบียลปัวนะตัดเดปัวดิเลมฮาลอคีลอคีลอบลอดินินาปัวมีทุยามีทอมีชาพัวมีกอพัวปัวนะตัดเมนดูตมีมากลิตซอบะตัดเบียลปัวดิเลมฮาลอซีญาเวอานะบลอยาเดบอตโตดิเกเฮลอลอตัดเฮลอลอก็เจอกับบาลอตับลอนบอดิกว่านะปอเป็นในหูเป็นในเย่กันนี่เลยอปอดูว่าตัวผู้มันก็คุยแล้วที่นั่งนั่งคลุกคลักคลุกคลักเปิดจีล้อมาจีล้อมาละกว่านะไม่มีเลยพัดที่วัวเดออาตะกอขี้อาดูพื้นขี้เดินสวัสดิ์ปานี่อาซิสเซอร์กันนี่มันนะปอเดอสวัสดิ์ปานี่ขี้นี่แกจีล้อสวัสดิ์ปานบ่เด็กลุ้นลอยจีนะจีล้อที่เลี้ยวคนบล้อนี่กว่านะฮัชชาเลโอคู่โอคู่ดูเลยไม่ใช่โคชเชอร์ป่าวโคชเชอร์ปานตอนนั้นเว้ยโอ้คอยอะไรเล็กๆขดหอนนะสวัสดิ์เว้ยดูกันเรื่อยๆมันเนาะที่เราไว้ก็เรื่อยจานะหรอตะบลอนเอาไว้โอคอร์อุคออุคอเลยตะปะสุปะสาตัวพวกนี้มาเนาะว่าตันนี่ตันล่าตันเต้ยว่าตันนันนี่ตันบาชูเฮสิก่อนหรอตันล่าเนี่ยตันกระโปงเอ้เกนกว่าอะไรพลามากระดูกระดูเนี่ยนาเกมีโอเพ่เมย์ยามบุตรตีหรือกว่าพลายตะเบียนเลยเกล็กขุดหัวเนี่ยว่านะเฮลุพุซับเปิ้ลอะไรพุซับเปิ้ลขี้นะเออนะเฮลุปะขี้นะอะไรพลาสู้เนี่ยเมียเราปะปะดูบ่ตัวพ่อเพ่นนี่สิได้ปานนี่กว่าจะจูโพจะจูโพเราปะปะเคียนนี่ให้บูทอกว่าแม่พลานะอัตบุบเบิ่มแม่นะปะปะกันย้อนให้ทอบอดทอเคียนนะเมียเราปะดันเร็วกว่าเราตัวเราล้อมาไอ้ที่สิต้องมาเว้นน้ำมินโอ้ขอไว้จานี่โอ้ขอจะจูโพเราเลยปะตัวพ่อเนี่ยมันน้องเว้นัดคุยมอทอกเกลินเออนัดบล้อนี่ปะปะชาพุกโกพุกปะทอกโกเว้นัดปะหิพุกโกพุกได้เลยมาเจอที่มาเจอที่บอสโซ่บอสโซ่เว้ยเบียร์เนี่ยบอสโซ่ก็เลยสอนแล้วตัวว่าบุคีทีเดียวเสื้อทีแล้วนะแต่เบียร์เนี่ยบอสโซ่ก็เลยสอนคีทีเดียวเสื้อทีแล้วเนี่ยล้อมา
บอสลูกคือสกิลสักทีละมาละปัวตัวจะพัดเดวเกตบลอดลีคิวว่าละพอเลยปัตตัวโวเนี่ยซิสุกีน่าไปพบข้อพูดอะไรต่างๆอาพมเฮียอะไรน่ามึงก็จะพัดที่เฮียจะห่อมาสักละกระจาห่อมาสักละเราปัวน่าตลอดตุ่นเราชอบอาชีพไหนน่ะบลอดเนี่ยพัดที่พากอะไรอ่ะที่เราชอบอะไรมาเราบอสสกิลดูดูสิ่งยาวเลยบลอดเนี่ยเสียโพล่ะเสียโพล่ะวันเดียวสิ่งยาวเลย ตับล้อนะปัวน่ะมาไว้บาลว่าน่ะตาตันนั่นนี่เฮออดาวิดตับล้อนะล้อมตับล้อนะปัวน่ะไม่มีเลยพัดดีกุ้งลีร์กันนะเว็บสิ่งนี้เว็บโดนเนี่ยพัดดีกว่าดีน่ะเลยว่าเว็บตับล้อคอล่ะตับล้อเนี่ยเว็บเตวสวัสดิ์ครับเกิดสวัสดิ์ครับดูพี่เอาเว็บนี่น่ะเว็บปีนี้นี่บอกบาลีน่ะเคมีชินนี่น่ะนั่นซื้อเนี่ยตับล้อบาฮาร์เลยฮิคเลยน่ะแต่ก็บ้าซาร์มินาคอลเนี่ยพกอุระเว็บน่ะพกอุระเว็บตับล้อบาโกบ้า สาธิตาเป็นเลยบาลีน่ะนั่นสุดแต่บอสโซคิดดูนี่น่ะจะมีบอสโซกลอกันลาบันนะเมลีเมื่อวันบอสโซวินาบอสโซวินาบอสโซคิดดูนี่น่ะสุดแต่เลยดอมผ่านยานอกรถมีดอมผ้าบ้าน่ะบอสโซคิดดูนี่อเมริกาเลยอันนอกระจารคนนี่มีดาปัสสาวะขี้กาน่ะมีดาปัวกันยอกขี้กาเลือกเกต้าอู้เลือกเกต้าปอน่ะเลือกเลือกเต้าอู้ตาปอติดพันในวิถีนาร์น่ะอาคนนั้นสิ่งนี้เกี่ยวกับดักเก็บบอสโซวินาน่ะ อาคนเดอร์บอสวินนั่นนี่ก็มีไว้หมดดูพาร์ดูอ่ะเด้อเนาะตาบอสโซดีไปที่ไปที่ว่าน้องบลอดินน่ะเล่นในสวีเดนก็มีไว้หมดดูพาร์ดูอ่ะเด้อเนาะบาซาตนาเกนี่เนาะไม่มีลาสิวสินน้องก็กอดคอนี่เนาะเกวดาปัวปกติเลยปัวเกต้าอุดาปอเนาะแต่เปียนปัวน่ะเตวิชาดีวิลล์นี่เนาะไม่มีเลยสวอซาปัวดูปกติเลยเอาไว้ที่เวลาที่กุ้งเล่นเนี่ยมาจากพลาดเฮพลาคือพลาคุณยอปัวน่ะรู้ดูตาอุดาปอดอร์ก็อีกุ้งเล่นเล่นอ่ะ อาคนเดอร์เอาไว้ปากเกวเวลอปลีบเอาไว้จีเนาะน่าไปเวลาหมดอะไรแต่เอาเลยฮีเนาะแต่เมียเราปลาหน้าที่สิโอทีกันไว้ดอแต่นานนี่บอสโซคิดดูเนี่ยแต่ทีตาเฮปเปอร์ดอหน้าหุ่นตาสอดตาเซนอ่ะดูมีเลยบ้างตบลามเราได้ดูดอเลยมือว่าเราสอดนี่นะเออน่ะดูเลยมือว่าเราสอดนี่นะปลาหน้าปลาที่สิโมโชเป็นเนี่ยพัดโดเป็นเนี่ยเสือกันเนาะเลือดที่กุ้งเลือดกันเลือดที่พาวเวอร์กันที่กุ้งเลือดกัน มันเลยพัดที่พักเฮลกาที่เจอกันเนี่ยปัวนะฮัชชาวดูตัวเนี่ยเออฮัชชาวดูตัวเนี่ยปัวนะฮาวดูชอบอะไรชอบแต่ชอบอะไรชอบแต่สวัสดิ์เพื่อนเขาจะลุยกันเนี่ยเอาไว้ฮัชชาฮักว่าฮัชชาฮักว่ากว่ากว่าปัวนะสิ่งยาวจีเสียโอเวดาปัวนะปัสสาวะเพลย์ดีเนาะแต่ก็แต่ละเนาะตลอดตลอดกาจีเนาะบื้อชาพวกก็พูดถึงผ่านในจุดนั้นนั่นเนื้อกิมะ อาคนนี้เดือดปัวน่ะตะกาบาเมียนี่เนาะปัวดูปัสสาวะเพลย์นี่เนาะตะก็ตะเคดบัตที่อดาคาเดอร์อารวินดูก็เตะเนาะบาเมนิโคเล่น่ะปัวเกต้าอุตาปอเว้ยเบียนาที่สินะฮักว่าฮักว่าดับเบียนาปัวน่ะทีเล่มีทูบันนี่น่ะโอมีโอทีน่ะโอบีโอซักเตะก็ต่อทูบลาเวกโลวามุนน่ะทีเล่มือฮันละเมตเตล่าผู้เดินเนาะทีเล่มือฮันละตะบลอนิบลอนิน่ะ ว่าน่ะพัดที่เคยเอาไว้ดับปกติอะไรที่พาวเวอร์กันที่กุ้งเลือดกันแล้วที่พาเคยกันอาซิสเซอร์กันนี่นะตบล้อเนี่ยนะเว้ยโอ้เว้ยเลยปัสสาวะขดถอนเว้ยเลยปัสสาวะขดถอนในที่ปัจจุบันเดี๋ยวมาหาเพื่อนเราตั้งปีนั่นเตะไปชนสุดที่เจ็ดแล้วพูดเอาไว้เสียวจะจูเตะไปชนในเว้ยเดี๋ยวพูดจบพูดเพื่อนเนี่ยโอ้เสอร์กันเลยตัวขดถอนเนี่ยโอ้เป็นในโคกโดน เมื่อเราปัวไม่มีเลยปัวกูว่าจะเล่นสกอว์ปุ่นสิผ่านในปัวอุบเบจูกลาตาตัดสอดตัดเสียปัวน้ำมากระดอลีน่ะตันนารีบัตันนารีตันนารีบัตันนารีแต่คือเรื่องมือฮาร์ลอดีบันเนี่ยปัวมีทบุ่มมีลีพูนามีดกีพูมีเฮบอดีผ่านในปัวนักก็มาได้เอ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 เ
blowing up one that they were hanging in a lag a pot do any well on Mahanichi Zerna. A hooner till it up, Archie. Pemilus is a third and well, devil is a kinipuana, glory rule of Parata Uta Bokelern. The piano wet a cachu. Cachu, cachu, poil, pass super sat open in Walu, Pacle cotone poa head of Bokle Higan Una. So I check on a suju, la hell blotta a poyama hid water. Here is two hair, bail up one million here is a third guy this in your Alina party, got it, but love Alina, where that's all up, what up, what's all the parlor, but you know when.
tapi yang lepas ni orang keluar apa na, lepas ni kira dia hebat, kuyu kuyu tu senja nama dia, hebat buta, buta buta ni lepas bulu sewa kotoria, bulan le le deh pun le deh sekiranya ni se le deh le oh kuswe ni sekar ni, pak kuwe lah keluar pun ni thirteen ni mana, no, ulah kalau pun ni close to lah pun ni thirteen bulan kau ni.นั่นเอาไว้เดี๋ยวมีป้าให้ขอเพื่อนในไม่มีเรื่องบอสสูบป้าวิปัสนาเขียนเองนักการลุยด้วยสอเรื่องป้ากันยังการลุยเชี่ยสอเรื่องบอสสูบลุยเพื่อนนักก็ล็อกกับเพื่อนในป้าสาวผู้เพื่อนในดอเพื่อนนี่มันเนาะป้านักก็ประตูเบียร์พอเราที่จะเนี่ยเกจิกได้กินมันเนาะเกจิกเราล้อมาเกจิกเรามาแล้วโอ้โหเกียร์ดอจันนานี่มันเนาะแต่ก็ตาเข้มนุ่มมีมาเบิดอะไรวะแต่เบียร์เราดูเริ่มว่าเรามีก็ล็อปป้าบ้างว่าป้าจะเบื่อสิพันในเฮก็มาไอ้ก็ล็อปป้าเล่นเฮียเนี่ยเล่นเสื้อกันเนี่ยบาร์เลยเฮกิล้อที่เขาที่จุนะป้านะดูพื้นนะซื้อข้ามันนาดีป้านะสอนลีลูน่าวันนี้ดูแกละเลียพี่ยันเนี่ยแกละเลียบ้างดูพื้นประมาชาที่เจนี่ติดเจ้พอดีล้อแต่แกละเลียบ้างตัววิบ้างอ่ะคนเดียวซื้อสิ่งที่จอมวันนี้เนาะเอาไว้ดูเดี๋ยวเราเล่นประกาศบาลูปี้อะไรกี่ล้อเนาะประกอบรูปยาแก่ขี้ล้อเนาะคนนี้นั่นซื้อได้ตลอดบากูบากอบาเอาไว้นี่เนาะมีไว้ประเวสเดอร์ไงนี่ผมมูบดาล้อดอกจุเลียเตสก็ได้เพนินเดียวีบลันเฮกิวเลสวอซาปาเดน่ะแต่ตัวนี้หัวมาเรื่องมือที่เราขอที่เดือดดูสิก็ล้อแต่ยังวิ่งเอาไว้ตาบุวิ่งเอาไว้ในช่วงนาเคเตียนะตาเพื่อเนาะเอาไว้ดิประกอบปวดอ่ะเนาะประกอบรูปยาช่วยขี้ล้อเอาคนนี้เรื่องนี้ปาดิประกวดเลยนะตากวาดเลยไปเฮกิบากเลสตัวเดือดตลอดแล้วคนนี้มีกี่ขี้ย่อเนลี่พูดคุยนะเนาะกว่าเพื่อนก็กลัวพูดคุยกลัวเป็นนาดุยไม่เนี่ยดูพูดในบ้านเนาะอ่ะรู้ไปไหมเนี่ยแต่กี่ก็รู้ปะเนาะอันนี้ตาฮิโร่ฮินี่ปะเชื่อว่ากลัวเพื่อนจะดูเนลี่พูดคุยทรมานกว่าเสือกันเถอะพวกหมอพูดเจ็บพูดมวยพูดนี้เนาะแต่ดูแกชอบปะแต่ปีแกเนี่ยนอนนะตัวเราเองว่ากลัวจะโชว์เด้อเพื่อนเนี่ยโมโชว์เพื่อนเสือกันพัดดูเพื่อนเสือกันนี่นะพัดที่ก็เลยอ่ะเนาะที่กุยเลยก็ที่พักเลยก็เสือกันแล้วปะดีเวลากี่เฮ้กี่เวลาเฮ้เวกเล่นหรอดิแต่เบียร์น่ะเวลานี้เฮ้กี่เบียร์เวกเล่นจูบโผล่ปวาดน่ะบอสโซลูเบียร์บอสโซคีนี่ไปกระเตะเลยตาเดียคอนล้อเนี่ยดักกิจิโดไปเลยปวายมือซอสโฮบุรปังน่ะคนอาศิตินเจ๊เราเวกล้อนี่กี่วันที่เลือกเล่นพับพอดาตากิจิโดสวอดิพาจีเนาะกิจิโดสวอดิติเจ๊พอดีเนาะไม่เล่นคอร์ดก็บ้านน่ะเป็นนิสัยชิลุชิเดนเนาะเล่นลีดดักบ้านนั้นมีนิชิบเบลคิชิคิชิบเลยเนาะจะบล้อนิมนอนิเนอะเอาเวลาเจ็ดตีกับเวลากรอบเป็นเนาะเจ็ดตีกับเวลากรอบเป็นเนี่ยดูนี่เจ็ดตีกับแล้วเราเอาเวลาชานี้นะเอาเวลาชานี้นะเจ็ดตีกับเล็กเล็กคอที่เนี่ยนะแต่เนี่ยบุกเราที่กรอบพอจีแต่พี่ยันเนี่ยป้าน่ะที่กุ้ยลินเนี่ยก็วัวเราไปตัดอุตับป้าพี่เนี่ยตัวก็วัวเนี่ยก็วัวสิพันโอ้พี่เนี่ยตัวก็วัววัดริเวลีดคนนี้แต่ที่ก็เหมือนก็วัวเราพี่เนี่ยวิลานี่ปลาเราสิเดอพี่เนี่ยสุดเนาะขุดเดอขีดเดอกับปลาขีดเดอเนาะแค่เลยก็จะลุยเตอร์เนาะวิจารณ์จุดเต็มมาเนี่ยเนาะปลาลายเพนนี่ลุยเตอร์ปลาลายเพนนี่ลุยเตอร์เราที่สุดเจอกันเนี่ยป้านะป้าแต่ลีเธอเลือกคอร์ดนะทอมีทอเล่เล่เล่ก็เลือกคอร์ดละมันเนาะที่สุดเนี่ยเล่ป้าเราไปเลือกปล่อยมิสซอทูนี่เราไปเลือกปล่อยมิสซอทูแล้วป้านะทีเลือกปล่อยอยู่นี่ที่สุเกนนะบอสโอเคเดียวกว่าคอร์ดนี้นะอาตาสุยรอไปเลือกปล่อยอยู่แล้วเนาะเบียนะที่สุดเนี่ยเล่ไม่เล่นะป้านะปอระดมือทุนะบอสโซคิดดูเก็บพาจีนยามีละแต่เบียร์นี่ปอดีหลอดอุโบสถมานะทีเลยปอไว้ทีเลยมือคือหลอดนารีนี่หลอดนารีเบลนี่ทีเลยมือคือหลอดนารีเบลเราป้านะแต่เต้ยป้ามือซอสทูบุญจันนี่ป้ามือเชลล์ระดูกิชอบานะมือฮัลล์โชโลป้านะทีเลยมือคือหลอดนารีเบลเราป้านะปอกว่าไปอีนะบอสโซคิดดูอะคอลล์ล้อมันยังไปทีเลี้ยวปากกันยอคอลล์หรอเปล่าเนี่ยเฮ้ยว่าฮาวิวว่าปากกันยอคอลล์เพื่อที่จะไปปีปูปลาเดบอสโซคอลล์ปากกันยอคอลล์นะปอเราปากยอคอลล์เดบล้อเนี่ยทีเลยบอสโซคอลล์เลยปะเดบปอเราเวลปากกันยอคอลล์ละแต่เบียร์น้ำเราดีปวานะซื้อสินปอเราคิดว่าปากกันยอคอลล์เนี่ยปอมีปอปวานะปะแต่ว่าคอลล์เนี่ยโอเคกันนะอันนั้นปอเราได้ปอเราเวลปอยอมนี่ยอรอปวานะก็คือทีเลยมีขี้เราเพื่อนี่เสื้อนาฬิกาเบลลุยนาฬิกาเนี่ยนั่นเลยตัวเลยตลอดตอนน่ะนาฟิสุกินาทิโจ้เลยปวดเดือดเลยนะลีแต่เราเลยปวดซีซีเจอกันเนี่ยเบลเราไปโรงเรียนพี่บาโคระ
chế độ bảo vệ chân áo, vậy thì cái thì được đi lọp lan lo, tấm giày này chỉ quy lý nào vậy xin nhà vậy bây giờ họ lo, ào ấy ní, nó qua ghế ta u qua ghế ta bỏ qua ghế ta xin được phải ta được ghế bảo vệ lý hay mà nó, tấm giày này xin nên lấy, nó mà đi, lấy lo, lấy lo lấy lo cái bút thọt túi lơ, qua đây cột thọt lo ní, nó là hơ, lo đây cái cha, đây cái cháu lấy hiếu ra, tấm giày này bỏ nó vào đó, để chờ nó ra, nó tấm giày này bỏ qua đây đây bút lưu ấy nà. Để ta lời đi mì ú khứ ảnh là bà cái cháu ấy. Để cái cháu ấy ra. Bà nó có chờ nó gà là biển hả. Thì xì đi bài huyê bà nó bà ếp bà sợ đây là bà rồi đê bù nè. Bà rồi đê bù nó đi nà bà lê quà lơ, phạc quà thi nè thi lơ. Bà khí gà nà ơn. Phúi xa bà gà khí gà nà. Xa bà gà thì xa bà gà thay nè nhá bà nà. À rồi cái nè xa bà lơ. À bà đà chi phá gò lơ nè xì đi phán hà xa bà gò nà. Lơ nì yè xì bè bè bù và phu sa pa kia na na chi no ku le na ka pa ba de klo ni chi no ko u la ba tu le wa sa ga ni la ta tu la su se te ko u le la u de ka u le ba la ni na we na na pa ti ku le na kwa na me na o na su ki ga yi bo li ha ma na phu na ta mya la pa si se ki ya ni phu sa pa phi ni ki ya ni te na phu li na da me phu ni no me ma mu ma ma ga si mu da le na no à khuê nè bò nà để phu đê nó bắt đồ bắt thịt lên nè bò rồi kia đi nó à khuê nè đi đâu đi ra chú lo nó à nà mà chú mà cháu phu đê nó phu bò quê khi cái được khi nó tâm nhà nè bò nà quê phu quê lê phát đi quê lê nà là tao à phu dê quê lê nà nà bà mình nuôi khuê lê nó nà suy hà mà water nà suy hà mà ấm mà sôi này nó gì gì nhà khê lo tâm nhà nà quê tao quê phu sa bò kia nè cha la bò phu sa bò kia nè mèo nhà mà hì chú mẹ ô nhà mà hê chứ là quả ta xó lơ ta xé lơ nà ta bia này lơ ta bà su bà xa tò bù nì mà nó à xí xì khi à nè bò nà ta đô gần nì gà lơ bà nà ta bia này ta khuê bò rò vè lơ bà xơ gà nà lù nè lơ ta khuê bò rò vè ta bò kò nì mà nó à xí xì nè kè rò vè bò xô bà đô khí đi nà à lê lê bò xô bà đô khí đi nè ô đà bò mù à mù rì đi bà rì dơ nà นาเกมไม่มีเลยว่ากันอยู่ที่สับกันเคียเดี๋ยวเนาะแต่ปีนี้เราจะคุยบอลบอลให้ในปัสเซอร์กันเนี่ยแต่ปัญญาเราได้ที่เนี่ยบิลล์เราเลิกคนละเดือนชูนะนาเราขายไว้ได้จีบะเลิกเราเลิกคนละเดือนบล็อกกันเลยชูนี่นาเราบอสโอคิดเนี่ยโอเล่เดบุลีว่ากันอยู่ยังไงคือก็ต้องมาได้ก็มาได้แล้วแต่ปัญญาคือไงแต่ปีนี้เราเนี่ยปวดนะพาร์ตี้กุ้ยเล่นนะแต่ว่านะพูดเยอะเนาะนาซูคิไอ้นี่นาสาเหตุเนี่ยซูเล่กี่บาล่ะนายคนนึงซื้อแม่เราตัดดูตัดยาดิแล้วก็เพียเต้นซื้อกบเลสันเนาะก็จะจู่ล้านเนาะคนนี้นะเนาะแต่เป็นยานี่มันเด้อบอสโซ่ดูนี่มันเนาะบอสโซ่คิดดูนี่มันเนาะเว้ยคุยยามาพี่ได้คนละคอมเมนต์เลยยามาหัวหัวหัวนะแล้วมีอะไรกว่าเลยพี่เว้ยไปกันเตะเลยเว้ยพี่คุยเลยนี่นะเตะไปดัดดูพี่เนี่ยดูพี่เนี่ยดูพี่เนาะนะซื้อโลบากโกบะว่าขี้ไอ้ตาอุตาป้อเนี่ยโอ้มาซาสันนักนี่เนาะkrepenyolo mesale ta uta po ola hamane po dupo hamane pa to po kasabia le sarie na ta yani dikwe le ne hilo weda a do pu pa go le aklo ni a hilo weda to amo wi la ke po ni da no ko wa da tin zi kia yi kasabia le da ta yana we be la we shi ka bia na pa lo le weda ti na ke no ma le ke su pa do du na me da ki o nya ma la ka wo de bia ne po so ki ni jo nya ma e นะแต่ยันในพาร์ตี้คนเนี่ยกว่าเอเดสะดุดพื้นอะไรพาร์ตี้น่ะเดี๋ยวแต่ว่าดุดพื้นแกดุดพื้นนับลายดีวิล่ะนับปะอาร์เลนซิจูบุล่ะนับปะอาร์เลนจูบุล่ะแต่ยันเนี่ยว่านะเอาไว้ตีกุ้ยเล่นนะเอาไว้ตะคุ้ยแต่เลิศเดิมเนี่ยแล้วตะคุ้ยแต่เดิมเล่นเนี่ยคิดนะแกแต่พออยู่ละมันนะแต่พอไม่ได้พอแต่พอไม่ได้พอว่าเอเราตอนนี้นะบอสโซ่เนี่ยเคสเนี่ยปวดเลยเขาเนี่ยบอสโซ่คิดนะคิดด้วยเนาะคิดด้วยปวดตะคุยมีโยมีพอมีเว้ยนะตะปลื้อตะปลื้อตะปลื้อปออาเดผ่านดูอาเดพ้นเพื่อนน่ะตะหลบอดอเพลื่อนน่ะเนาะพี่ดากระปารอพอดอป้านน่ะเบียเนี่ยเนาะตะพวยเพิ่นนี่ตะเปียวีบลานี่มาเนาะอาดาปกติแล้วเนาะไม่มีเลยบอสคิดนี่เขาดิบาดโดมาเนาะบอสคิดนี่บาดโดดตัวไว้ชาร์คอดิเบียเนี่ยดิมาวะดาติกุยเลเนี่ยมาวะดาเนวะเนาะติกุยเลนะกิเตมีพอกะหลอกะลาตะเปียเนี่ยติกุยเลเนี่ยเอ้ยวะดาซิซิกอบอนะไอ้เวลาซื้อจะกอบล้อปวาดปลาอินกอบล้อมาปีไว้เลยอีเวลากอบล้อกอบล้อสอดเด็ดหืนะเนาะกอบล้อเนี่ยสมิลาปลอปปอนเนี่ยปลาซื้อคิดดีเนี่ยสิวันนี้
那些的起的那些了的，没得啦，骗你嘛，喏，提了些的起的那些了的，那开了开了，把个伢那搞不晓得，偷起的啦，偷过来的路开了开了，把个伢，啥的给我姑嫂的给我干了，把搞不的打输了了，没得起我嘛，伢拉酒个啦，但别破味，知道吗？哇，起了，阿得搞起，阿得破了的喏，但别阿那破，那些是啥个呢嘛，喏。 ข้อเสียกว่าแบบนี้ป่วยแบบนี้ผมไม่ตัดว่าไม่ตัดป้อไม่สู้ไม่ว่าไม่ปะโคกัวแบบนี้โคกัวปะโอเคเลยนะแต่เบียร์ที่กูเลยแต่แก่เนาะไปอยู่แล้วแค่เลยมาสิดูอะไรแค่เลยแต่เบียร์เนี่ยป้านะป้าเด็ดเพื่อนเนี่ยป้าเด็ดบอสโซเป็นคิดเนี่ยป้ากันย้อนเป็นคิดนะป้าด้วยถ้าเกี่ยวกับแค่เลยด้วยตุลูไม่เท่าเลยตุลูไม่อุลปียาแค่เลยแบบนี้มาเนาะบอสป้ากันย้อนคิดอันนี้เนี่ยวันที่น่าขี้นี่เนาะ แต่ว่าเดี๋ยวอุดว่าเดี๋ยวเราแค่เลยวีบแล้วตีเราโตว่าเราโตเราเบ้อแต่พี่ยังตีกุ้งเล่นเอาไว้ก็วอลเลย์สีพาเล่เพื่อนตะโกนเนี่ยไปไปเล่นลิวคนเนี่ยเซวอนเนาะไปไปเล่นลิวคนเนี่ยเซวอนแล้วนี่นาทีกุ้งเล่นเอาไว้รัวแต่อุตส่าห์ปนี่นาเกนนะรัวแต่อุตส่าห์ปนเวลาแกโชว์กิโชว์ว่าเด้อนาเกนนั่นซื้อขี้ไก่นี่นาซื้อสูบปัสสาวะลีนาอาโคนั่นซื้อเมกเตอร์เราก็ได้แค่ก็ได้แค่นี้นามอนั่นซื้อก็มากินนั่นซื้อซาลาเก
so ashi ba no tabiana sisini he ki wani mana no do tula sisini heki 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 po metela phu ni mana tane mu halo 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 po kabale mu khilo kabale mu halo khunare bleble nuna la po heki tu masale a patela li a klor dunia a uni mana no heki la po kwa klor dunia ta o chamele le heki tu la po kedua kir blok le so wo budi po kit mu di ba na kile kemi chi ka mi ti ma pe dan na tabi yana sisini cha la we allo a kle pen ti ก็เลยโหดก็เล่นเอาโคดูนี่มันเนาะปุ๊กแล้วมึงผัดโดนไปเนี่ยปุ๊กปุ๊กแล้วมามึงผัดโดนไปเนี่ยปุ๊กเอาป่านะมาออมีมาออที่วีบลอยเนี่ยมันเนาะปัวซิซิเนี่ยออมเมชินอ่ะเตะตะกอดานั่นดูพูนอ่ะอะไรผัดติพากอเนี่ยเตะไว้ดาดูพูบักวีเลยเนาะที่กวีเลยเนี่ยดานั่นดูพูกวีเลยวันนั้นก็เออน่ะตากูบักกูเตะเลยโอ้ดอนนาซิพันเนี่ยปัวน่ะสู้กับมอริพาชูเนี่ยมันเนาะอ่ะคนนี้กีฬาเด้อเต็มมีบ้านน่ะเด้อ เมื่อบ่าคาดเลยนะพอนลีมามินิเฮยูเฮซาวะกาจิอ่ะเนี่ยที่กวนเลนเดอะซีญาดิเชบานะเนาะตาโพซาลีเซนพันดิเดอะอาตาอาวุสนาวาสนาปะเนาะระกาบ่ะอะคนเดอะซักเอรอเฮียวมาซาซนาเกนดิเดอะซาตโลบ่าอะอาตาซิเซนตโลบ่าบ่ะยะตะเวนะตโลบ่าเดมันบาชิบ่าเดนซิคีอะเดซาเอรอเฮนซูซิกอลอนะซิเตซาเลนอตโลบ่าเดอะคนเดอะซามาบาชิบ่า เนาะตากว่าเลยนะซิคีอะตาซิตาบะเดโอตะกะตะมีตะกะตะมิวสิกอลอะเกยละมอเนาะเกตะตะกอดาทีเลมึงน่ะคอลามีวะนี่มีๆๆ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 
ีดอลบล็อกนี่นาปาสุคุสะคือนะมาที่ดอลบล็อกปาสุคุสะคือเราปาปาจานฮะสุวัสดิ์ปาจานนะดูฮึนะนะซื้ออ่ะนะพอดนะนะซื้อบอลนี่ลอดนี่มาแต่ใจเล่นนะตาอุตสานี่ฮะนะพัดดีพากอดเดียนะรู้เลยว่านะดูฮึนะสุวัสดิ์ปาเดินนะแต่สุวัสดิ์ปาเนี่ยอุตสาจูดูฮึนะรู้บากุบากอเลยว่าตากีตาโคลสิรพันธ์เนี่ยเป็นเซเป็นเลนินาวิลีเนาะคนนี้เดือดดิซาร์ซาเตตินซิลโซล์เดือดดิซาร์ซาเตตินซิลโซล์เนาะตาสิรพันธ์เนี่ยจะมีเวลาบอสโซโลกลามีมาบอสโซวีบอสโซน่าเนาะตาตาโซล์คนนี้เดือดปากคู่ปากเงี้ยเล่มาตาสิรพันธ์เนี่ยเนาะบอกเวดิซาร์ดูพูเนาะพากุเล่บอกเวสเซอร์กันเป็นเลเซวิลเลอรี่เนาะคนนี้โอ้ตาลอเพลตาเคลเพลนี่ตลอดนึกซื้อจ้าบ้าเนาะพัดเตะเปียในนึกซื้อจะซื้อบ้าเนาะจะมีตากีตาวันเราบ้าจะเปียเราปวานนะซีบลูซีโพสุขึ้นสักขึ้นเราไว้ใจจีมาสัตว์สวัสดิ์พอเดี๋ยวดูว่าสวัสดิ์พวกเป็นเนี่ยนานมาสัตว์หนาไว้ดูดูบ้านนะปวานเลือดคลีดีเลือดโซก็แห้กิโลปวานคลีระลินนั่นเองจะบล้อนิบล้อนินะเป็นเมตเตล่าพื้นนี่มันเนาะเป็นเมตเตล่าพื้นเราปวานนะโอ้ก็เป็นเนี่ยสวัสดิ์พอเป็นเนี่ยจะซอกเนาะดูแล้วมือเชี่ยทอบล้านนี่นะอาซูเซนิตปอตเตปอลเวตาวีบะเนมานะมูโชเซกานิเดอาวะดาปาเลชปาเฮกิเชเกลาฮิยาคอนีนอลาดูซูวอนิเฮกิเชเกลาฮิยาคอลาดูซูวอวิลาริพีออมาออกดอเวตาดีอะปุกวีอะโซลอดามิเลปาซูวอพอตเตพลเนมานะปานะบายูดิดาดีนามิปาซอกายมิกาโกกวยอกลีเลเลลาซินญาบานา
hiyo bule de hiwe no ga chiri mi ka kola se o kho de ni ba de ni pa tho ba de tho wa la nui nui ta lo to lo cho ru no mi ba na nu la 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 lo pa ta lo to lo cho ru ba boi tho ba la ki la de la la pui na ta lo to lo cho ru u le ba la so kwa sa pa de te la wa po li che ke na po de li de a khur el blanya de po mi cho pe ba li no ba khale ta kota khe de pa ni de pa thu ple ra ba li no a khur de pa ta ko ta ko ru le ba no ple se ke se phi se ma se khe la lo blanya na I do say, do poor turbo do the warping and say the panic to Kusa Kusu Pisa no way, not a galley lock lesson that went on in. Oh, mutual burger and a cattail any loan, okay, the Buddha was in a no. The Hanyan, you know, Debian in the Mochopo to play, do not cattail a pail, not hold a tossy go by the pewter the poos, he go by, not with a dog, Conarina, not with a dog, don't Narina, holy dog with that you loan, not the Buddha was it. No ten in the Zita tenya in the Hanya ni, no mela tola te, no mela play la hova put in the Wiza Chula, no a hole in the patate, no sunya the plun in it, but a bunny yigamalu, kachopa ngonga, no the poche, no a hole in the nop, miming the le payo lea cater to kuniman, no Nazime dog and nadini, no tebe yikapalan in the zoo, no oda kina rina, no yikapalan in the zoo, no bapa put in the zoo. A horny no lap with within a no, yet I see blue sipo man soon, a leg night at dead, a higgy by ya, no. A horny the missy got dagita bar canilon, and a put away what don't and a posted pa. My children zoom money again, or put you put da, no, look at us so clear, get a back on dinner and dead. That is I dead in the theatre, no, yet I make a mugma, middle of play la ho. No, so I made a sabbath, I made chin it with the jewel, no. Let me get them yoga, not that check to do you ever leave, no. Tagutaga, a glow lot to lodge hot it or not a missy coba. The poker market of a chevrolet, no tablu, my yaso in the two cordino gathered key, no tablu, lono.